గుడ్ మార్నింగ్ ఆల్ ఆఫ్ యూ. కేఎంబీసీ స్పోకెన్ ఇంగ్లీష్ అండ్ గ్రామర్ క్లాసెస్ నేను ఈరోజు మొట్టమొదటిసారిగా నేను స్టార్ట్ చేస్తున్నాను. మరి స్కూల్ పిల్లలకు కానీ కాలేజ్ పిల్లలకు కానీ కాంపిటేటివ్ ఎగ్జామ్స్ కానీ ఇది చాలా వరకు కూడా మీకు ఇది యూజ్ అవుతుందన్నమాట. దయచేసి మరి దీన్ని మీరు ఈ ఛానల్ని మీరు సబ్స్క్రైబ్ చేసుకుంటే ఇంకా ఎన్నెన్నో కూడా మీరు నేర్చుకోవడానికి అవకాశం ఉంటుంది. మరి మొట్టమొదటిసారిగా నేను ఫోనెటిక్స్ అనే ఒక టాపిక్ తీసుకొని మీకు చెప్పబోతున్నాను. ఇది మీ అందరికి కూడా మీకు అర్థమయ్యే విధంగా నేను మరి ప్రయత్నం చేస్తాను. ఫోనెటిక్స్ మీన్స్ సైన్స్ ఆఫ్ స్పీచ్ సౌండ్స్. అంటే ఒక సౌండ్, ఒక శబ్దాన్ని, ఒక వర్డ్, ఒక సెంటెన్స్ ఎలా పలకాలి అనే దాని గురించి ఈ యొక్క ఫోనెటిక్స్. ఇక్కడ మనం చూసుకున్నట్లయితే ఇంగ్లీష్ ఆల్ఫాబెట్స్ టోటల్గా మనకి 26 ఉంటాయి. వోవెల్ లెటర్స్ ఆర్ 5, కాన్సనెంట్ లెటర్స్ ఆర్ 26. అంటే ఈ ఇంగ్లీష్ ఆల్ఫాబెట్ని 2 పార్ట్స్గా మనం డివైడ్ చేస్తాం. అందులో ఒక 5 వచ్చేసి వోవెల్ లెటర్స్ ఉంటే రిమైనింగ్ 21 వచ్చేసరికి కాన్సనెంట్ లెటర్స్ వస్తాయి. అంటే ఈ 5 + 21 26 ఆల్ఫాబెట్స్. ఈ 26 ఆల్ఫాబెట్స్తో పాటు అది కాకుండా దీంట్లో ఈ 26లో 44 సౌండ్స్ అనేవి ఉంటాయి. 26లో 40, దాన్ని ఫోనెటిక్ సౌండ్స్ అని చెప్తాం మనం. దీంట్లో మనం 2 పార్ట్స్ అనేది ఎలా చేసామో ఈ యొక్క ఆల్ఫాబెట్ని, ఈ సౌండ్స్ని మనం 2 పార్ట్స్గా మనం డివైడ్ చేస్తాం. దాంట్లో వోవెల్ సౌండ్స్ వచ్చి 20 ఉంటే కాన్సోనెంట్ సౌండ్స్ వచ్చేసరికి 24 సౌండ్స్ ఉంటాయి. చూడండి, మరి ఇక్కడ 24 + 20 ఎంత మొత్తం 44 కదా. సో అగైన్ ఇక్కడ మళ్ళా ఈ వోవెల్ సౌండ్స్లో 2 పార్ట్స్గా మనం డివైడ్ చేసినప్పుడు ప్యూర్ వోవెల్ సౌండ్స్ వచ్చి 12 ఉంటే డిప్థాంగ్స్ వచ్చేసరికి 8 ఉంటాయి. 12 + 8 వచ్చేసరికి 20. అసలు మనకి ఈ వోవెల్ సౌండ్స్ అనేది ఏంటో ఫోనెటిక్స్లో ఇప్పుడు నేను మీకు రాసి చూపిస్తాను. ఇది ప్యూర్ వోవెల్ సౌండ్స్. ఇందాక మనం నేర్చుకున్నట్టు ప్యూర్ వోవెల్స్ ఆర్ 12, డిప్థాంగ్స్ ఆర్ 8 అని మీకు చెప్పిన ప్యూర్ వోవెల్ సౌండ్స్ టోటల్ 12 ఉంటాయి. చూడండి, ఇది 7 + 5 12. ఇక్కడ ఈ 7 వచ్చేసరికి షార్ట్ వోవెల్స్ అంటారు, వీటినేమో లాంగ్ వోవెల్ సౌండ్స్ అంటారు. షార్ట్ వోవెల్ సౌండ్స్, లాంగ్ వోవెల్ సౌండ్. షార్ట్ వోవెల్ సౌండ్స్ అని ఎందుకంటారంటే జస్ట్ ఆ, ఈ, ఊ, ఏ, ఆ, యా, ఓ. ఇవి చూడండి, ఆ, ఈ, ఊ, ఆ, ఓ. సో దీర్ఘం తీస్తున్నాం కదా మనం, లాంగ్ వోవెల్ సౌండ్స్. ఇవి మనం దీర్ఘం తీయం. ఆ, ఈ, ఊ, ఏ, ఆ, యా, ఓ, ఇవన్నమాట. సరే, ఇది ఒక పిరమిడ్ వీని దాన్ని తిరిగేసి రాస్తే కనుక దీన్ని మనం ఆ అని చెప్తాం. చూడండి, కప్, అప్. ఇది ఐ కాదు, దాన్ని ఐ అనుకోండి. దాన్ని జస్ట్ దాన్ని మనం అలా అని చెప్తే దాన్ని ఇది ఈ, హిట్. అలాగే ఇక్కడ మనం చూసుకుంటే దీన్ని యు అని మనం పలకూడదు. ఊ, ఊ, పుట్, పుట్. సో ఈలాగుంటుంది, కానీ మనం దాన్ని ఇలా రాయకూడదు. దాన్ని మనం చక్కగా ఇలా పెట్టి దాన్ని మనం ఆ యొక్క లెటర్ని మనం ఏ, ఎంఈటి, మెట్, మెట్, మె, ఏ మెట్. సో ఈ ఈని రివర్స్ లాగా మనం రాస్తే ఇది ఆ, అవే. ఏవే అనకూడదు, దాన్ని అవే, AWAY, అవే. సో దీన్ని మనం ఇలాగ ఎక్స్ టైప్లో కనుక మనం రాస్తే, ఇట్స్ నాట్ ఏ ఎక్స్, ఆ టైపులో కనుక రాస్తే యా. దీన్ని క్యాట్, క్యాట్, CAT, క్యాట్. సో ఈ యొక్క ఓని రివర్స్ డీలోగా మనం రాస్తే ఓ, HOT, హాట్, హాట్, HOT, ఇది ఓ లెటర్. సో వీటిని మనం షార్ట్ వోవెల్స్ అంటాం. షార్ట్ వోవెల్స్ జస్ట్ ఇది తెలుసుకోవటానికి మీకు. అయితే మీరు ఈ లెటర్స్ అనేది మీరు మీకు బాగా బై హార్ట్ చేసుకోవాలి. ఇక్కడికి వచ్చేసరికి దీన్ని ఆ, ఏని 2 డాట్స్ పెడితే ఆ, ఆమ్, ఆమ్, ఆమ్. ఇది చూసారా,
ఐ లాగా పెట్టి 2 డాట్స్ పెడితే ఇక్కడ ఈ సి, మరి ఇక్కడ చూడండి ఇక్కడ జస్ట్ ఫర్ ఐ లాగా వస్తే ఈ, ఇది ఈ అంటే సి సి. ఇప్పుడు సి రాయాలనుకో నేను ఆ యొక్క ఫోనెటిక్స్లో ఇలా పెడతాను సి ఎస్ఈ సి అనమాట దాన్ని. అదేవిధంగా చూడండి ఇక్కడ ఇదేమో ఇందాక నేను ఊ అని చెప్పాను, ఇది ఊ 2 డాట్స్ పెడితే దీర్ఘం ఊ ఫుడ్ ఫుడ్ ఫుడ్. నెక్స్ట్ వన్ ద 11th వన్ 3 లాగేసి 2 డాట్స్ పెడితే ఆ టర్న్. ఇక్కడ మరి యూ ఉందిగా టీ అండ్ టూన్ అని చెప్పకూడదు మనం, టర్న్ టర్న్ టర్న్. సో ద నెక్స్ట్ ద లాస్ట్ వన్ సి లాగా రివర్స్ సి పెట్టి 2 డాట్స్ పెడితే ఓ ఓ కాల్ కాల్. సో స్టూడెంట్స్ ఇవి ఇప్పుడు నేను మీకు ప్యూర్ వోవెల్స్ 12 చెప్తున్నాను. దీనికి మనం ఇప్పుడు నేను మీకు ఫోనెటిక్స్లో రాసి నేను ఇప్పుడు మీకు చూపిస్తాను. ఇందాక మీకు నేను కప్ ఆల్ఫా ఫోనెటిక్స్లో లెటర్స్ అనేది మీకు ఆ ఈ ఊ ఆ లెటర్ చెప్పారు. చూడండి ఇప్పుడు ఇక్కడ సియుపి కప్, ఇదిగో ఫోనెటిక్స్లో మనం ఇంగ్లీష్లో సియుపి కప్ ఇలా రాసినప్పుడు ఫోనెటిక్స్లో కప్ అప్, హెచ్ఐటి హిట్, ఇదిగో ఇట్ ఇట్, హెచ్ అండ్ ఎస్ఎం ఇట్, పియుటి పుట్ పియుటి పుట్, ఎంఈటి మెట్ మెట్, ఏ ఇది ఏ ఫోనెటిక్ ఎంఈటి మెట్. సో అవే ఏవే అని చెప్పకూడదు, ఇది మనం అవే అవే అవే. సో క్యాట్ క్యాట్, హాట్ హాట్, ఆమ్ ఆమ్, సీ సీ, ఫుడ్ ఫుడ్, టర్న్ టర్న్, కాల్ కాల్. సో స్టూడెంట్స్ ఇవన్నీ కూడా ప్యూర్ వోవెల్స్ ఆర్ 12. సో వీటన్నిటి కూడా మనం షార్ట్ వోవెల్స్ అంటాం, వీటిని లాంగ్ వోవెల్స్ అంటాం, జస్ట్ వీటి నేర్చుకోవడానికి. బట్ ఏంటంటే దీంట్లో ఇవి రెండు కలిపితే మనకి ప్యూర్ వోవెల్స్ 12. సో ఇప్పుడు దాకా మీకు నేను ప్యూర్ వోవెల్స్ గురించి చెప్పిన. నెక్స్ట్ క్లాస్లో నెక్స్ట్ వీడియోలో నేను మీకు డిప్థాంగ్స్ అనేది మనకి 8 ఉన్నాయి కాబట్టి ఆ డిప్థాంగ్స్ అనేది 8 ఎలా ఉంటాయో అలాగే నేను మీకు ఆ స్క్రిప్ట్ అంటే ఫోనెటిక్స్లో కూడా నేను మీకు రాసి చూపిస్తాను. ఓకే, థ్యాంక్ యూ. మీకు ఈ వీడియో నచ్చితే కనుక లైక్ చేసి సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.